Kusidana tatawa damana ayo di kayo kaya ye dewe ku punso bire kama ha lakana rata pisubatam data kayo kaya padara yoti putaba pika daraha puda padara lakano adwiti ayo tinshaya Mahabhagu chise jen lakanasi. Adwethi ayun tenshaya Mahabhagu chise jen lakanasi. Puditu kamata nidana kamata vautana buddha badara lakanova. Vadaniga Puditu kamada nidana kamada mautana buddha patara lakano. Dwiti lodo dana. Ajahn kano. Kanyam shinto mahabhagu chise jen lakanasi. Chire sura ayongo yunayne dvogo bhyora. Manjiralu, yichiralu, alo achimura mahu. Ayo yunayne devyago solureva. Puna vedu, puna bayundu nai. Awesana rato. Pogone saigo, swayuje, sasaunje, kesashi. Pogone saigo, swayuje. Swayu, swasangyen kaisashi. Swasangdalu shitepo. Kaya vinyanada kaya vinyase i. Adara bhava pisupatano. Tiyapshado teya hunya asesute nyamshi. Tiyapshado teya hunya asesute nyamshi. Puditu kamada nidana kamsa buddha padathano. Dwiti lodo dana ajahn kano. Dwiti lodo dana ajahn kano. Kanyam shito mahabhole nikato ajahn shi. Mahabhoshi ma dipatara yodhya dilo yara. Tajamadu ajahn lo pyara. No? Mahabhu Bhabhava Duji Yatidum Yahu. Sakhu Bhadara Kala, Sakhu Dadaka Kala, Kukaya Dadaka Kala, Sati Kala, Shukla Di Yati Nimu, Shuk Su Yati Nimu, Chilai Me Suroshi. Tua. Atakala Yoshiku Abhaun Siwita. Now, the bong, sakubadara, kaabadara, to do tevido. No? Shiku a bong, siwida, say, go jadai. Eri go a bong, sakubadara, dodabdara, kanabdara, siwabdara, kaabadara, tev. Alo, no lucian, dua. Ten and one, say, go to kulo tate, suit to kube. Sakubdara sura, sakubdara leji shiramu, saguma taku, ane ne pwesitare yamjade. Taku sura, ta chinga yodi ne biora, ta chari tera shidiri, no? Ta chari tevira biora shidiri. Umame de gulungu jannan nire pawa yodu varu tari tediri, no? No, eradi tela yodu. Sakhu dadaka, toda dadaka, kana dadaka. Sakhu asu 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 lai. Ero dika mahabhubu. Puditu kamada nirana kamsa puda. Kanyavide abudhya nika chanshire. Channe se chanshidharu, uru chanshidharu charo. Vido chanlu. Trule channe mahabhama. Aloha mahabhubu. Tak ni kacau mudah lagi.
Era pada yang ngaku ni pada biro, pada yang ngaku ye tebe, pada yang ngaku ye lekana rada bisu betam rada. Tiada semua dek kama lekana rada bisu betam di surau ni kaci dah. Wibadana nyansora eri surau ni ani cetan, nama ruba bersira nyano. Berada anguji, cawan dia angu tiada jarak bisu apa nyano. Era wibadana nyango yentan sih. Di dalam ubah perikasa wibadana dia atau dia pukul dia. Oh, atau ku tu dalam nyanya ni ne atau ku nyai pesisir. Tidak solat. Di ane desember biro ku ya senja musang a di nyansang a ne. Tu awal dia ada uti angcosa macam ni. Permati ujian hatu dalam nyanya. Lalu cendong lu tu depan si pola reha jero bawa nama ya lu koran. Rabu tu sembuguri mana tu dami ane bawa nama ya betul. Seindami ya surah masih u. Seindami ya surah tu mian sih am jawu bener ku. Yang tadine seindare fiah lau ni be. Nede tersaine logo dra kisah. Logo dra dia ya ma. Seindami ya surah tu mian masih u. Fiah ne bisi kabur apa sih. Logi kaisa maroshi gongshine, Saitamiya. Saitamiya sura chanji utate mabhu, prato adotoa, padu siyama, tenyu chathara, tenyu thajin, chathajin mashivene. Payama machabu vene, chabu rahu chimakhamene, kunyan tatane pshita. Dwinyan tatane pshita ma Saitamiya lo kore. Takhu jabu biro mas senoe bi dua dora dah senam ya mampu. Ani mana luai mampu risida dana tadi tahu. Lo tu dami anjan yao sate ne pade na yude biro mas tipo mas tada lele senza biro kajar bau nama ya anjan sabse lah. Tu tak peti wida lo lekor heta. Ajaan itu turun diri, tu dah menyiapinya. Kepiro petariu ngaku pire kama, petariu ye ayu niu sesapiro ciam. Era u khosra ayu lukar. Petariu ne seneng ni deh hari. Kena jore deh malay padware. Rupa bika darahar, tanda bika darahar, kanda bika darahar. Rada bika daraha, putaba bika daraha, sebiro. Eh, ayo ni biar dore. Enar dia khusra yudi. Eri petara yudi ni sesapiro, petara yudi mana ten lade khusra yudi kupjomlo. Khusra rubani ayo yudi. Eri petara yung ayo ku mana ten lana ini ayo yudi kupjomlo. Rupan, rupa editi rupan, wanawi karang, apesa mana, hari yang kata bahawa pekati didi ato, sakhu padihanana lekena rupan, sakhu wainyanata widaya bahawa rata, tatiwa khosra bisipadana, sedu mahabuddha padatana, widodi menek tatali nikera pachiwa. Samaan nasi lima atau jadi rupa lima rupa sahaja kita juga lima, no? Nasi lima orang tu dia mana? Rupa jadi rupa lo elu lo deh. Aku aga rupa jadi rupa. Madu no ayu teh aku dia. Kena aga yoga hora dah sen. Sen gua jora. Kena yoga alam gua ini na rupa. Segala ni tu ni deh. Tu ni tu yoga tu apa sahaja. Dia cipir juga mah.
ตามเยสิเนี่ยมีอะไรหาอุปยอดเนาะครูปะอาลงโอชงโอมีรับยอดเสกเราเนี่ยดูเลยรูปะเอติติรูปะรูปะเอติเทนชาสิดาอิวาเทนชาอุปยอดาอิ รูปใบดีเทนชาสิได้ว่ารูปเทนชาอมจัดได้อิติโทจังรูปารูปามีเทนชาสิได้เดว่าเทนชาอมจัดประกาศดีดีดีอ๋ออะไรฮะเนี่ยดูดูเวทีไปรูปใบดี เทียนชาสิได้ว่าเทียนชาอมจัดได้อิติโทจังรูปารูปามีถ้ารูปใบเอทีไปเชื่อว่าลุงโอยินยอนเนี่ยค่ะรูปดีดีรูปะรูปดีดีรูปะเนี่ยมาแล้วตุบาราเวปาร์ตัวตัวหัวยุนเนสเชคุยินยอนถ้าเบสินเนี่ยมีอะไรเสียอายุนี่รู้คุยินยอนวันนั้นวิการะอภิสัมมานะฮาริยังกระดาบเอาไปกาดีดีดีอัตโธสะ เส้นแบบอะไรที่เวทีรูปแบบที่รูปแบบเราเดาเบี้ยวเองไม่เช่นเดียวที่เวทีไม่เช่นอะไรอย่างนั้นเช่นวันนั้นวิการะเส้นอีพิบอมุทูโก เส้นอีพิบอมุทูดูเส้นอีพิบอมุทูดูวันนั้นวิการะสระเนี่ยน้าบอมมาตัวมูทิชาร์เนี่ยเบี้ยวมาสิเนี่ยน้าบอมมาบอลาเร่อะพิบมูทูวันนั้นวิการะสระเนาะพิบมูฟงทูเร่ท้อได้ทั้งเองแบบนี้ละนี่ละเร่เนี่ยมองโกละเร่ พี่โมโม่ทูแล้วแบบนี้พี่องค์อะไรเนาะสิ่งที่เขาหาเรื่องที่ยศินเนี่ยมีอะไรอุจิไรท่านเนี่ยตัวที่เสียอายุงาพี่ตานะตู้เย็นเนี่ยมาบาริชีเรศะอะไรเนี่ยพี่โมโม่หัวหน้าวิการะมาเรื่อง เสียงอีพิบอมุทูโอทูโดอาเบซามานายาวชิเลเยพิบุงทูชาเลเยปงดระอัตเตมิวมิวปิองเลเยรู้สึกเลยทูโดอาเบซามานายาวชิเลเยเฮเรียงกระดาบาวองเฮเรียกระดาเฮเรียสระเซนนโล ใครยังก็ได้บ่าวสิ่งนั้นลงในชีดอเฉนีกูสิ่งนั้นลงในชีดอเฉนีกูได้ไปปองไปแล้วไงสักลงนอมอะไรไปเนี่ยได้ไปปองสิ่งนั้นลงในชีดอเฉนีกูประกาศดีที่ชาบยาได้อีอีเดียทอยกันเนี่ยตู้เย็นเนี่ยมาบาสีเดสุรากู ยันนามาบอลเล่นอะไรเสียงอ่ะพี่อันนี้เด็กกับลีดีตามไม่ได้จะรบกันเสียงอ่ะพี่อะไรสุดที่ลูกเดียวฮะเช่นเนี้ยมาชีเด็กอันนี้ทารุกูลูกจีนอะไรเนี่ยที่ลูกเจ้าเนี่ยละที่ลูกโดนอะไรเนี่ยละที่ลูกโลภเช่นเนี่ยละที่ลูกโวยเนี่ยละ เสียงของจิโนเซนตีได้เนี่ยทารุคุชีได้เฮ้ยเอร่างก็เจอแล้ววันนั้นวิการะอภิสัมมานาปุ่งยิ่งทุชาร์เรปุ่งยิ่งจะคู่พิจารณ์ปีรอทุชาร์เรปุ่งยิ่งจะคู่ยาวชีปีรอตัวปุ่งมามันเหนื่อยเลยเนี่ยนัวปิ้วยี่เนี่ยอะไรมั่วแม่ยี่เนี่ยอะไรมั่วปุ่งมามันเหนื่อยเอเดชั่วเจอปิ้วนู้นมีอะไรมีน่าเลยสิ่งที่เนี่ย เยอะแม่นี่เด็กยันนายี่ดีเลยสิ่งที่เราได้จีเกลือได้กว่ากันเราได้จีเกลือเรื่องแม่เออ
Yen hao ye boma, two different yen hao ye boma, bom boni. She never pinned it, a chin ego, yen hao ma la pia. But the abia say, sing up ya, no? So sing up ya, di debe up yora. Tinu at the nara de lula as a yenachi. Yes, a dade lula, yenachi. Lane coach de lula as a yenachi, di lucia. Kekade pinyane, kekame solution, dode, bola, and I was solura, no? Harry and Gadaba won. Sing alone, I see it, she knew, but God they did, yai, but Bellu Piaros, no? Two chare, a muya, a sayango, Mose vi piare. You date hallo miau. You date out of meow, the chua, hands on meow, no? Hands on meow, Saint Alonea, Pintan La Lucy, Yena Yama Bola, Trusalutipo, no? Jina de, Majina Fu, Surihari Bola, Eda Jamo, Ruba, Sen, Piata Doja, Sen, Trusalute, Yasin Miare, ya. Era ye lekana rada visubedam rada of Yonu. Seku, Padi Hendana, lekana, Ruban, Ruban, Senyo di Seku, Padi Hendana, lekana Seku, Padada, Yogo, Tikai Chen, Tenhap, Bolu's agent, lekana si Seku, Padada, Yogo, La Daikai De. Take ideas or David Division, you have to love your ten hatte, Baldwin. And then I'm a lavido Adani Yodi, lavido Sassatla. The division has run Lucian, Edima lavido yard. Edda Lube, Saku Badara Yogu, lavido ten hatta. Seha, Saku Badi and the Lekana. Saku badara yoku, ten hachem, lakanashi. Oh, sin yusura, yalunema, bobo lare, yavala, luye lakana, dima, bobo lare, ya. Nare mama bo, nakau mama bo, sha mama bo, kukaya mama bo, yaluma bebore. Sin yoku, kamitan shure, kama, diduwe, bola machete. Say Tema Boram Hobu, Yaluma Borade Yavala Lo Dilare. Saku in Yanada, Saku in Yase, Videya Bawarada, Ayo, a pit song your chinkesashi. Ayo, pit song your desura. Tia sensore, Yahoo, Saku in Yase, not dinane. Saku when you say, Ayo, a pit song your chinkesashi. Messina mammy no yare. Saku when ye young look, don't they need by little matter. Messina did nine day, Drusuraha. Nane did nine or Saku when ye are Rupa. Saku in Yaruba, Saku in your safe and Athena, eh? Thought out when you save him, Medina move, cannot you are Gaia when you say to him, Medina move, the chance it in Medina move, Saku in your safe and Dina, eh? Dosa. A tiga, a two rubayo, a Saku in your safe and Dina, eh? True solo rebel. Ta tae dira, your, no? Tae dira, Saku in your safe never Dina, eh? Do it dira or the chance it in a dimabo. Mean the other, save her. And as a good say, Saku Dwara Mashida, which he said, the Alo Rudi Rubayango, I do Rapidoya. Any Satan and Athena, eh? Todo, Tika, Tao, yes, special, Sekaro, Saku when you save her. Tidu Nale, I'm upset, no? Erotica Nepadevido. Vijayati Madra da Sure Mahayana Chanda Song Shi. Eri Mahayana Chanda Song Ma. Tua
เมสิเนี่ยเมียนุยาเนี่ยเส้นโยสุราเมสิบุเสกผันดีระดับเช่นเดียวอธิษฐานสิ่งที่อาเช่นเดียวเมสิกาเมียนุยาเนี่ยสุราอุบาเมสเวสุราเมสิบุกัลยาณสุราเมสิบุเสกผันดีระเสกสเวลุตัมมาลุเสกสเวชิตาอะลูสุเรจังอธิษฐานดีกับรานับเช่นเดียวโยกาดีกับรานับมหูฟูสุเรจันนิชิต ไอ้จังยาสุรุษีที่เส้นอายุสุรศีรมหูเสพเช่นละมาเสกผันดีไรท่าท่าจะเว้ยเว้ยท่ากระทำแม่สุรเสกผันดีแล้วตัวอันนี้ยีละเสด็จสิเดียสุบิโรยีละทุกท่านเนี่ยสิเนี่ยมีมาด่าเส้นอายุนุมีปีมาเส้นอายุนุพิจารมหูฟู อุบามะกูมีสิเนี่ยมันมีมูน้ำมาสิเนี่ยอะไรน้องกูเนี่ยกูเนี่ยเดียวแบบเช่นอุบามะข้างในมาจะไว้สิเนี่ยแต่แม่กูอ่ะยังไม่มันนี่ละข้างในจะไว้กูไม่มีมูมันมีไม่รู้สวยเสียไม่ชิวลาสอ่ะเป็นลูนี่เนี่ยสิเนี่ยเราสุรุษีสักวันยิ่งพิมพ์ยันได้เด็ดนี่เนี่ยสิเนี่ยอ๋อ สักวันหนึ่งเนี่ยตัดที่ไหนเนี่ยสุดเลยตัวว่าหนี้เนี่ยสิทูบีซีบอกที่เราอยากได้สุดในทางเนี่ยไม่ใช่กูจีนเนี่ยมาสิมาบุกูไม่จีนเลยสิเลยสิเลยแต่ตอนสุดท้ายกูน้ำท่องเนี่ยน้ำไปท่าเลยตอนสุดท้ายใช่ไหมทุกตัวอะไรต่างหากตอนนั้นวันนี้สิเนี่ยตัดที่ไหนนับเช่นเดียวที่เส้นอะไรที่ว่าดูสิเนี่ยไหม ไม่ใช่ยศีเนี่ยมันมีอาวุโสเองเสมาอุลุบยลุมีอาวุยศีเนี่ยจีรุยาเรียมันเดียยศีเรียมาเทหะเดียมันเดียกูรูปายุลุคนเองเอราตุหาสิทธิ์ยาเสกผันดีไรทำมาหอบผู้ลุที่วิโรธสัญญาด้วยขอรีเนปัตเตลาร์เรียกมาที่มามะกันด้วยรีเลชีร์บอกเนาะ ที่เราอะไรยศวิญญาณขอได้ที่อารมณ์ที่อารมณ์อารมณ์มันมันกันนั่นเองพี่เราไม่ใช่บุตรต่อถ้าเรื่องด้วยขอได้ปกติอะมันมันกันด้วยอะไรสิเนี่ยเราดีเนี่ยมารูปะเส้นลุสุเรียกมาอังกฤษดูพี่เนี่ยมาพี่จะต้องนั่งคุยลาบยานเส้นสุราคาลาลาฟอนลาปุ่นเดรนลาตัว กาลาสุเรเสียงยาวลายศีเนี่ยมีนาฮากาลาอุมีนาลาที่ปงตระงอุมีนาลาดูมีชาชิลาบยานก็กาลาลาฟงลาลูมีลายฟงสุเรปงตระงลาลูเสนักคุ้นจะลงดูเวียดยอมมีสิ่งเดียวมันมีนุยาเรปอลาเรยังปอลาในเนียปอลามาโมหูปอลาในเนียอารมณ์ฮารูบาเว ปอลามารูบาขอรามูปอลาในเนี่ยอุมาบ้านเนี่ยดูรู้สิไอ้มาดัดทารเรตกาอุตอกขับไปไปทารเรไอ้ตอกขับเด็กอาสุดีมาเว้นดูทรัตุตรงยูนี่เลยหาอุตกาขอเราไอ้เราดีเด็กอาเยอะเราไปทารเรสุดเด็กอาลุ่มคอยเอาอุลาลุ่มเบี้ยไปลุ่มเบี้ยเด็กอาเด็กอาไปเลยเว้นเอลูซีซีทรัตเอลูซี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 มีซีซีเด็กอาเด็กอาไป เอ้าเลยเส้นอายุห้ามยศีเนี่ยมีนิพพิสิมีนิพพิสิเส้นหาเส้นอุบามะเปล่าพิเศษนี่เลยปกติตัวชิ้นยังไม่มีเนี่ยปกติเสียมาสิละเส้นมาคอยเอาละคอยมาเว้ยยศีเนี่ยมามีนุยาเรศุเรหาเว้ยเบี้ยวมาเว้ยชิ้นนี่นะเว้ยแต่ว่าพิเศษเลยดูเบี้ยวแล้วเนาะชิ้นนี่ละไอ้เรา เปย์ยาเว็บพี่ต่ายต้องใช้มาคอยอะไรมาหอบผู้ต้องใช้ดีพี่สิต้องไม่ใช้ดีพี่สิสรุปแล้วก็ยศีเนี่ยมีอะไรยาดีน้าเนี่ยจะอะไรยาเนี่ยก็ยาเร่เนาะยศีเนี่ยมีอะไรยาดีน้าเนี่ยจะอะไรยาหน้าเขาเนี่ยนั่นชัวร์อะไรยาเลยยาเนี่ยเลยอะไรยาขณะกูเนี่ยที่ดูอะไรยาสิกูจังสิรุติอะไรยาเรเนี่ยลงว่าชนะเลย ลงว่าชนะดีด้วยจังสิกูสิเดนตัวสุดเลยนะสิกูสิกูไม่มีอะไรไม่ใช่กูรู้เปล่ารู้ไหม
Shiko shini. Ero. Ruba sensora kona. Kalala. Fonla se. Nakulome. Pianeka. Visible object. Mienu yare. Aya. Piacine mienu yare. Aya. Lube pio. Mienin mien. Mienin ni. Chijin chi. Mienin ni. Mienu yare. Aya. Ero. Visible object. Yes, of ya, depending on the Bali or Emma Rubayo could point yade, come at the Ritachi. Depending on the Bali or Ma, Rubayo could point yade, come a sensore gala lebar, a senior's regala barre, a two a she alone a biasore, phone lebarre, bonded and lebarre, a lay amounts or a lebarre. No, I don't mean me. Mego melo di mana daya itu masih wow. Amang ha rubayo home home. Senyo home lah, mahom lah. Biasa kan amang gua mian ada lah, mian lah. Mian apa? Ha amang lain dah lu biar, amang mian lu biar apa? Amang gua leh mian lah. Dah mu eh, dah mending ni balik dah mah. Aloko wa anda karawa lu balik tica. Pondaran lebare, kala lebare, nilam pitan lohitan se kala ri lebare, alogo anagaro lemong lebare, no? No, priwodan alom, seduradan lehitan swadari lebare. Biasanya miyara, alom chongom imya sabya hotar. Chongom iro hotar. Biasanya miyara, todo, desha chime solosin. Biasine miyare ayalidi tama senyong mabshede. Kuna sema balo sieno daga ho lirong la piala sa da da ro seito bahama. Ma balo sieno mtibu konon te seka. Seka ro bahama bo laukara di bahama. Paramadho sare haleo dhika thagi piora miyasabya. No. Kalau alam gue, tamu rubah gue, ini lebih jangan kah. Bisa objek lebih jangan. Tercuma kala lebih jangan, tercuma phone lebih jangan. Ini lebih jangan kah. Nyamari macam jangan roh rubah, sen ayu rubah yang so, iyo, macam roh cangsi roh rubah yang sen ayu so, jual dah macam. Ero, ni si ni mian lu yade, ya lu, ya sab ya pun sur. Ero haro, macam tu gue, sekuwi ni yang so. Yasinya dah tido yare ya, yasih sini, yang di sini dah tido yare ya, lu piala yang dah lama bidadari, ada ku. Lainnya mau surah le yodat, mau lu memiya ulu biaja le kama, mau ha mau mandi dah mien lu biara, bahu memiya dalam se, mau ne masih dia bersih memiya. Tajamu sekaloga rubah temi menadi leli sekubu soalnya mah aloga teh tarah. Erah pesirku mienya aku piora. Karena mah mau ni dia jang. Karena mah sih dia pesir mienya aku. Mienya aku tu lenlu ada surah erah tapi aku, no? Am mau surah aku ram mienya le, len surah aku le mienya le. Len ni berubahyo, am mau ni berubahyo meh jaro. Terus lurah, no? Mau ni masih ada pesiguru memiahu bo, mau ni tu, miahu dua tahu kubu, lima tahu kubu. Tapi aku biasa biasa, senarai dah punya. Biasa biasa, sekongsa, berdesa, rubesa, obesiti, sekuwenya na, sebila, sekuwenya sebisa boleh. Jangan demi urai berkhidmat biasa biasa, no? Seku betara jauh ye, ruba jauh ye, siam ye, di naku. Lima awal ni benda di karau, teh membiak biasa biasa. Sekha loka rupa temi manati leli sekhubo so vio. Chau niyo na thathe jare mo, no? Chau namiyo thathe vi le miyo. Yaso vya di namiyo re ho raha to dhebe shire lu vio. Dhebe shire. Adhika chau naku ga sekhubadara siya me, senayo ne soga me, di naku ga adhika ve. Aloka sa si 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 ni
ญาติรู้ยาได้หาดิปอนี่อยู่เลยคุณญาติมันได้จีเลยลูกศิษย์ญาติเมาเนี่ยจีได้หาเนี่ยจีเนี่ยเลี้ยงไม่ใช่เป็นเมียนี่อาวิลูกเบี้ยวมาเว้ยมันได้ดีการะสุราเราวิธีเสพเชื่อมาดูอัตเตปอพิสัตว์เราวิสันสุเรมันได้ดีการะเชี่ยขันเลยมาสักคนเนี่ยเสกับเชื่อยาละกูเอร่าเราเชี่ยมาตัวที่ก้ากูมีสอบยาหมู่ละจำนักคู่เว้ย ยาสีก้อนเนี่ยเสียอายุเท่าเช่นดีนักคู่ด้านเนี่ยสักคนจะไปได้สารุเบสาอุเบสดีสักคนเนี่ยนั่นลุติโรฮอร์ตัวดันนี่มาเอาไปรู้มาเอาลุฮอร์ติโรเกอีโดตาสักคู่เป็นดาราโยกุลลาบีโรเทหัดดัดดอจาวเซนสักคู่เวียนเซย์อายุพิษสาวยัดดัดดอจาว สอนยัดเด็ดตัวเอกิสากะตัดที่ว่าทุกสักวันยังใส่ได้เลยก็สระปิสุปัฏฐานะจะใส่อายุพิเศษเนี่ยอาศิษย์ชุดไหนสักวันยังใส่อายุนุ่นเทนวิเดียอะไรอายุเมฆก็สระอะไรอายุเมฆจุลเวแล้วแล้วก็นรกตาปิสุปัฏฐานุบาลวัดขั้วเจริญวิปัตนาญาเนี่ยมาบาปโอลาดเลย เดี๋ยวช่วยเจอเราแล้วก็น้าพ่อแม่เดี๋ยวช่วยเจอเรารัตตาพ่อแม่เดี๋ยวช่วยเจอตามาดีพ่อแม่บอกตะคู่เราพ่อมาเว้ยที่ตัววันเดียวเวทนาเนี่ยช่วยอะไรได้ข้ามาปุ๋ยนี่เนี่ยแหละท่านเช่นเช่นเทมัยตัวยังสองยังมูลเลยโอจีบีโรเช่นเช่นเทมัยฮักกันละสวัสดีทั้งหลายวันเลยโอจีเด็กข้าเจ้าอ๋อลูกชายนี่ยาลีวาลาลูกเส้นนั่นก็เกิดสาวนี่ เราชาเรกิสาลิตคุตุมาสีเดจงกันเนกิสาลิสีเดช่วยชาราตุยตบาวะตะคุรุปอมาเวบอที่เทียบเฮาเวบอบอตามุลักษณะระดับปิสุปัฏฐานะปิสุปัฏฐานะปัฏฐานะวดีนะนามารูปะปริกโฮปิสวิเทชวิโตดีนามาลุชุนันเดียเรกุเมียนเนคามาที่เฉดดีเรอะเว ที่ชุดร้องเอาไว้เมียนลำเอาไว้เอร่าเมียนอายุเดียวเมียนเอาไว้ลุทุกอย่างเอลูโมเป็นเงาหนี้เมียนนี่เลยหม่งหนี้เมียนนี่เลยสุดาเรามาโมโหเนาะเขาหนี้อันนี้วิโรฮ่าเพื่อเรื่องเพื่อวิโรหม่งหนี้เพื่อตอนด่าเดียมโมโหอะไรเนาะชกตัวหนี้อายุหม่งหนี้เพื่อตอนเลยสุดาเดียมโมโหอะไรปมตระเบียดตระเบียดสิเอร่า แต่ช่วยอะไรลูกเขาราชิตนะปรมาจารย์เสร็จสุดาตบาวาเป็นเนี่ยนับเสร็จตัวเอริลูมีมูรีอะมะกาวุลาตมะกาวุยอร์มะบุปงดรามเจตตัวดามเนียนุเชนเลยเวแต่นี้อาเซนจูบอยู่เลยเสกุแต่ว่าปรมาจารย์เราไม่ใช่ที่เดียวลูกยอมมาปงดรามเจตเอาเนียนวาลุเชนเลยเวเป็นดามูเป็นตัวอะไรเป็นอะไร เพราะอะไรนี่เพราะอะไรตัวเสมาเนี่ยเนาะมโหดีอยู่ลูกที่รู้เปล่าเสมาเนี่ยเนี่ยมโหดีอยู่ประมาณสิบกุมเนี่ยตัววิสุรมาแต่ประมาณเสมาเนี่ยมโหสุรลอยรามาโมทัชิวเนาะแต่เชิงลุงเป็นยังดินเนี่ยนิลาเรลูดียาวฮะประมาณเสมาเนี่ยมโหสุรโรคเฮียเนี่ยโรคเฮียนะแต่โรคเฮียเนี่ยสุระยาสูดเปล่า ปารมีชีลาเนี่ยปกติด้วยจ้ะตัดเช็ดเนี่ยปีต่อแล้วไปตัวลีเจนี่มีอันนี้แล้วตีเนี่ยตีเนี่ยเอ๋ตัวก็เอ็มดามันลีมีอันนั้นดูมีอันนี้ดอกมีอันนี้เลยตีเนี่ยตัวผู้ก็ตีมีอันนี้ปะตีเนี่ยหมอมาชินีชินจูบีตีจ้ะแล้ววิธีการเราคนนี้จะมีตัวเดียวมันเป็นตัวอะไรสุด ตัวตีนยังไงยังไอ้เทนี่วิวเชี่ยวนี่จ้ะแต่จะมุ่งตีอ่ะตีได้เนี่ยเชี่ยวได้ปุ๊บตีได้เราดีบงได้ไหมอารมณ์แล้วก็น่ารักได้ไปสุดไปได้ทันนี่เนี่ยตีต่อมาไปเนาะนั่นเป็นดัตตาเป็นดัตตาที่กับมุ่งตีได้ตีได้เลยสัตว์มหาบูดาประธานามหาบูรีวาเลยพระเจ้ามหาบูรีวาโก้ประธานลูกยาวรุ่งเสด็จถ้าอุบาทายุ เนาะเราจะมหาบูดาประธานาวารีอุบารายุมันจะมีมหาบูดาประธานานี่เป็นกงเนาะ
Sadaro, Mahabuddha, Ubada, Rubana. Lady Abishi, Napishio. Anyway, Mahabu Liva. Mahabu Liva, Lendiga, do Jonshi. Daga Ruba, Sane, but they get that house, Rali Pachia. Tosu ae, iti tojong, tato tata, tata vi e. Atta, tao chane a yung ji che, tari nalonga tata, atanya nene dure. Pamari era kweong masuda luba. O tihuri jara ta kweong suda. Pamara hua le tato, tale tato. Ti. Who that are the blue patterns? That daha lo patterns. Now the hama nipare, that daha. Tajaro that daha. That daha lo patterns. Bore, da, bore, who are leading. I look well on patterns. Taro kushan a kubo, no. Mother dancer, a kubo be a daveshi. Mother dancer, take a hold of it. Uda hariyadi toso ae. Saka than ne topora, than ne trapora. Sine ani twalare, tomo trapolare. Uda hariyadi toso ae. Idi ato iga ne tabadigo deva pira vada. Tabadi toso ae. Idi dojang tado tadami. Uda hariyadi. Toso ai, idiato igane. Dota, padihana, lekano, tado, kona, saku, padihana, tavegua, tado, adandi, tada yodi, dota, padihana, lekano, dota, padarago, tihachin, tink, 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 tikai, tikaijin. Tikachin, Lakanasi. Tikate, Yakate, said the boy. Don't ever that I go, Yakachin. Tikachin, Lakanasi. Lanzura Naula, Yadeha, Yakate. Don't I win another, don't I win you say, we the power at all. I am pitching Kesashi. Vidya ayonu soyme diniyama o tada wanyan seye miya aniya vim shichin kisapsi yisen adharaba wane tatu no adharaba wa vidya era boku biro kaume miya shichin kisapsi miya shichin shichin kisapsi Kutu bawa. Oh, Mahadevu. Saku wenyan nada, saku wenyan sei. Tada tada wenyan nada, tada wenyan sei. Witeya bawa. Ayo meji bawa, no? Ayo pichin kesa sei. Ari tebe beman. Tati watu tada wenyan sei dale. Kosara Pisupatano Jesaya Ayo Obsipi Nya Asishu Tinyin Si Vidaya Pawane Kosara Bakwaya Dwaroso Pawasura Apsit Sura Kundadigu Kaupiro Kesa Yulabi
อายุได้ยังกูไม่สิบแปดอายุแล้วแต่ขนาดเลยลู่สระเนี่ยลู่เช่นยี่เช่นสระคุยเปล่าเราได้ไหมเนาะมโนตาสระลู่มโนตาตาสระลู่บ่ว่าพี่ตัวมโนตาลู่ก็มโนตาตาสระลู่พี่สระจระตัวคงตัดที่กูเปล่าเลยเอ้าเรามีรู้ไหมมโนตาเนี่ยมโนตาตาลู่เว้ยพุทธิยาบาวานเนี่ยข้อสระอายุเย่พี่ อายุยี่พี่สาวอายุยี่ตัดดิข้อสระบอกว่าจะเนาะอายุได้ยังอะไรสิตัดดิเนี่ยตัดดิมันได้กวยเลยบอกขนาดนี้อะไรรีบไปคุยเปล่าตัดดิว่าทุตอนนั้นวันนี้สิตาเล่นข้อสระเป็นสุภาษณ์เนาะอายุพี่ตัวเดียหูยาอาเทียนชาเจนสีตีตันเช่นจันโนปัจจันกู สักขารณะได้ดีสักขารณะได้ดีตาไหนสักขารณะเจ็บพ้นจากเลยสักขารณะได้ดีตาไหนอ่ะขันตะขันโหดันในยีนีวะโหดาสุเกบีโดนในยากาหนีสุเกบีโดนหนีเช่นนั้นเลยวิริยะปัญญาอีอะไรมาเจาะกันได้ไหมมาบ้าลูกสุดมาบูดาประทานนั่นมาเป็นรูดอมะเนาะ ขันธ์ยติขันธ์ยติทิฏฐิอัปปยตาอิขันธ์ยติทิฏฐิอัปปยตาอิอิติโทจังขันโดขันธ์มีอิอนาอายุปุถุชนทิฏฐิอัปปยตาเราสวยตุสีอาตุสีอามีอาตุเยมีอาโอทุกทิฏฐิอัปปย เนี่ยสิสระเนี่ยโยมไม่เนี่ยนุยาระอุบะเมปัมเวงเรียนเนี่ยระปัมเวงเนี่ยโยมเนี่ยสิเนี่ยเนี่ยผิวผิวเนี่ยนิผิวผิววาผิวเนี่ยทุกตัวอันนั้นจ้าเราเนี่ยระโมเป็นเนี่ยที่อันนั้นที่มาสิเรศุระอุปยาอันนั้นอันนี้พี่เราที่ปังเลยอ่ะมุ่ยเรศุระอุปยาที่ปังอันนั้นเนี่ยสุระเลยอุปยาเอ้อคงใจตลุพิเศษตัว ถ้าจะมูนอกาสกาทับอยู่อาจจะโนมิมิอีอาจจะโนมิมิสระบางเช่นบางจะดีบ่เพียงจะดีบ่บ่คุยดีบ่เพียงคุยดีก็บ่เนี่ยปีชอสวยนั่นก็ปีชอบ่อาจจะโนมิมิอีขันดังอันนั้นวุฒิที่ยาวุฒิกูอาจจะโนมิมิอันนั้นมิมิสระอันนั้นอาจจะโนมิมิอันนั้นอีวุฒิที่ยาวุฒิกู ตุสายติเทียนชาบยาได้อิจิตาตมาทั่วจออิจิอัตวะอีกอันเนี่ยอาจจะน้องมีมิวสอดอันนั้นอีวุฒิมีอาวุฒิกูแล้วลูกอันนั้นอาบชาตัวเลยปังอุบะมีมูแต่มุ่ยเลยท่าลูกไล่จีรปังด้วยตัวแล้วปังอุบะดูเทียนชาบยา อดีนาบุษงนั่นนี่เรียบร้อยแล้วเสร็จบุษงนั่นเนี่ยกองลาวิโรติมาตุทีทีนี่อาศัยเรศลาวิพอบยาในตัวเว็บเช่นอันนั้นอันนี้ภาษีนี่เรศลาวิพอบยาเอราวิโรดอัตโนวุฒิตุสัยดีแต่ขณะนี้อันนี้คงได้เรศดีเว้ยเนี่ยปีงานที่มาให้สับยอดอันนี้ทุกเว้ยเนาะงานที่มาให้นั่งอันนี้วิโรทบิโร อันนั้นที่อาศัยดาลุสราบยาอันนี้เดี๋ยวเราสรุปเลยนะอันนั้นมีมีอุทุมีอุทุกุตุสัยที่เทียนชาบยาได้อิจิอัตโตอีกอันเดียดกันนั้นสุดเลยจะกลงเย็นนักอุปบยาแล้วกันโนอันนั้นดีอันนั้นยุติขานะปฏิขันนาเลขโนขานะปตาระกุที่ขัดเช่น ได้ขนาดสิ่ต
ตัวนักข่าวกูแล้วได้ยินที่มาเนี่ยอะไรอะคุณต้องนั่นอะดูดูเว้นอ่ะรูปายนุ่งอะไรสักคู่ปฏิเหตุน่ะตาดายองจารันเลยต่อตาปฏิเหตุน่ะหูเสียงอ่ะอะไรอารมณ์อ่ะตาบัดกะหักกะตาบัดกะหักยาวแล้วเราอายุงูยูเรลุสักคู่เนี่ยต่อตาหูเอลุสูเรที่อันนั้นนี่อะคุณที่มันต้องไล่ดอเลยเด็กขาดเลยที่ดูไว้ได้ยังเปล่า นับไปจะมาตั้งแต่อาตั้งแต่เคยแล้วปัตมาเรื่องอารมณ์มหาเทกรามาตั้งแต่จีเวกโน่เพื่อปุ่นยังเดินสุราเราไปไม่ปุ่นเนาะชาวลาเรอายุยี่เบชูระที่นักข่าวเจอเรานักข่าวไปถ่ายยังไม่ยาวไหนนะยังสิ่งเดียวไปถ่ายไม่ยาวก็เลยตัวที่กาณารุสีวารุกายารุอะที่แค่กูลาวิธีมา แต่ใครมาตีเดียร์อะไรพี่เดียร์มีสิ่งดูน่ารู้จ้ะรอตัวโอ้ยจะต้องนึกว่ามีเนี่ยต้องเนี่ยกูมีสิ่งเดียร์ยาวน่ารำมาหูฟูเย็บให้ยาวเดียร์เนาะปุ่นตระหนักไม่ยาวเดียร์อาจารย์สูรุษเองเลยเว้ยน่าเรียกมาอาจารย์จ้าไม่สวยน่ากวยตัวไหนเราเสียสิเดียร์ตัวเราจ้าเราเรียนเนี่ยยาวเดียร์สิมันจ้าเลยน่าเรียกเว้ยน่ารำมาหูฟู น่าเรียกไม่ยาวขึ้นจ้าเลยบอกจ้าไหนเนี่ยประมาณนั้นยาวขึ้นจ้าเลยแต่ยังเอรินนักคู่อัตตาบัตตาลุบยอดอัตตาบัตตาลุบยอดกว่าวิวตีไหนเนี่ยอัตตาบัตตาสระน่าเรียกไม่ยาวขึ้นจ้าอย่างดีด้วยจังกว่าวิวตีจังงาอัตตาลาเมียวกาอัตตาลาอปออัตตาลาเอากาอัตตาลาเอาใครรู้ยาอันนั้นจ้าเราจังงาลาเมียวกาลาเอากาลาเทกาลาดิวเนาะ เองคันเนี่ยมาจัดตีพวกนั้นนี่เลยส่วนเบี้ยมาดูโตช้าอยู่โตช้าอยู่เช่นไอ้เจนเนี่ยถ้าดูแลเราตัวนักเขาเนี่ยยังมาตีเราเลยยาเรามาเบี้ยวเนี่ยเราอย่าสิเนี่ยจีเลยเด็กข้าราชการจะจ้ามาบีเราซาขัดทันสีเลยชูยูรีดีมีเนี่ยข้าจะรอใช้กับซาเทนเนาะ ชาวเลยแต่ชาเทนแต่ชาวเลยชาเทนเนี่ยปองดูรู้สิมีเสียงสมเสียดับบุอ๋อชาเอาไปสมเสียดับเลยอะไรที่ดูกว่าระบบเนาะแต่ขณะนี้เอเดเทนุตัวอีโรกอฟิโอเอเดเทนุตัวอะไรอ๋ออะไรสิปูนี่ละเอเจียงสองนี่ตีเลยมีสิ่งเดียวสมเสียดับบุอ๋อขณะแล้วเนี่ยสังจิมาว่าตีเลยปูเลยเอเดสวาเลยก็ขั้นมันเอาไปสิเดจันนาริยะ อาจารย์มูทารีอาตัมปะดาลุบยอร์เอรอดีอายุงะขันโดอันนั้นอายุนี้ขานาปฏิหารนั่นแหละขันโอขานาปตาระกุที่ขัดเชิงเกษาลักษณะสีขานาวิญญาณนั่นขานาวิญญาณสีวิทยาบาวาระโดอายุพิมุอายุอิพิมุโดเกษาสีตัดที่ว่าทูขานาวิญญาณสีนั่นเลย ก็สารพิสุปทานโออายุพิโดเตียหุญญาอาศิษย์ชนะเจนสีขณะวิญญาณนั้นวิทยาบาวาระโดนเอากับจะช่องไปเทิดแต่เดียวเราเรตโตอยู่ไปยังไง อะไรอะดูดูเว้ยอารมณ์เนาะตัดตาตัดวารุดีรัตันดีตันตัดตาตัดตาตัดวารุดีตันทุอยาตาโกรัตันดีตายาจาโกอีตัดตาตัดวารุดีตันทุอยาตาโกรัตันดีตายาจาโกอี อาชูใจเดียวจ้ะอาก็สัจใจเดียวยาเราตายาบุญิจ่ะอิติโทจังระโดระดามีอิอัตตาเด่นดีตายาสีทักกุ้งอิตายาสีเดตายาเดอิติโทอิติอัตโทอีกาเน
อัตตะรินติตายะตะกุญอิติโทจังอิติยะโทอีกะเนอัตตะรินติตายะตะกุญอิติโทจังอัตติยะโทอีกะเนราโตอยะตะอายุนิสีวะปฏิหันนะละคะโนสีวะปะตาระโกฐิกะฉินฐิกะฉินละคะนาสิ ไอ้บ่จะมาติล่ะถ้าเจ้าสีวะปฏิหันนะละขะเนาะเสยะบ่มาลาป่อเลยเสยะเนี่ยล่ะป้องเนี่ยสีวะวิญญาณัตตะสีวะวิญญาณใส่อีวิทยะภาวะระโตอายุอิอภิพุทโธกิสสาสีอายุอภิมุกิสอายุอิอภิพุทโธกิสสาสี วิทยาภาวะระโตสระอารมณปิสโยก็ပြောတာပါပဲเนาะอารมณปิสโยဆိုတာဒီရတယုံရှိမှဇီဝဝိညာဉ်စိတ်ဆိုဖြစ်နိုင်တာရတယုံမရှိဘဲဇီဝဝိညာဉ်စိတ်မဖြစ်ဘူးတတ်တေဝထုဇီဝဝိညာဉ်စိတ်ဤတာလဲဂောစရပစ္စုပ္ပထာနော อายุผิดต่อเตยหุญญาอาศิชุขึ้นน่ะจริงสิติรสุโลเลยบ่เออรูปายตระกันนะอรตะยุสรอะเนี่ยตุปตาระยุเนี่ยตุปี้ต่อแล้วกายปตาระอะตรกะพุทธะบันพุทธิตัปปันติพุทธะบันอโพธะตุวิสิตังพุทธะเตยมีวา พุทธิตัปปันทิฏฐิอัตติทิฏฐิมาติเดพุทธิตัปปันทิฏฐิอัตติอิติโทจังพุทธัปปันพุทธัปปามิอิดาเมพุทธัปปะဆိုတာဘယ်သူခေါ်တာတော့ဆိုရင်အဘောဓာတုဝိစီတံအဘောဓာတိခြင်းအတောအဘောဓမ္မတပါးတော်လို့ဆိုလို့တယ် อาบอดติเจนอตอพุทธัตเตยเมวะมหาพุทธ3ခုအပေါင်းသာတိဖုဒ္ဓဘာဆိုတဲ့စကားလုံးကြီးကောင်းရင်ပထဝီတေဇောဝါယောဒီ3ခုကောက်ပါရုပ်ထဲမှာသူကတိကျယုံမဟုတ်ဘူးမဟာဘုတ်3ခုကိုပဲဖုဒ္ဓဘာယုံလို့ခေါ်လိုက်တာအဲ့တော့ ทีนี้มามหาพุทธองค์ก็พุทธบายุลงได้อาการมามหาพุทธ4ခုอ่ะตะบามาป่าวสรต้องกูเนี่ยโหล้วยชาจําไม่ใช่หูล่ะเนาะมหาพุทธ4ก็หาไม่คွဲรู้หลุเปล่าเลยพุทธบายุกฤษณะยောက်ได้คาอาบ่มาป่าวหูเลยต้นอ๋อไม่ใช่หรอกเปล่าไม่เข้าหูบลูเวไก่ๆก้าวตาระอยู่เนี่ยที่ตื้อรู้ยาน่ะปฐวีเตโซวายောက်ไปสิเลย อาบอก็ถิรู้ไม่อยากรู้เปล่าเนาะพุทธะบ่ไม่ผิดหูดาဖြင့်ยีอ๋อไก่รู้ไม่อยากหูล่ะสู้ยีไก่เองแล้วปูราไอ้ล่ะเว้ยตุ้ยมาเว้ยยีสู้ล่ะยูซี้ได้ตะบอเลี้ยวก็เปล่าล่ะยูซี้ได้ตะบอสู้ล่ะใส่เนี่ยเว้ยตีรู้อยากมั้ยสุซี้ได้ตะบอสู้ล่ะใส่เนี่ยเว้ยตีรู้อยากเลยยูซี้สุซี้มูฤก็ ဆိုတဲ့သဘောကိုလက်နဲ့စမ်းကြည့်လို့မရဘူးလက်နဲ့စမ်းကြည့်ရင်ပြောတာမှလားတွေးမယ်ပူရာအေးတဲ့တွေးမယ်တွန့်ကန်တာလှုပ်ရှားတာတွေးမယ်ဒီသူမျိုးပဲတွေးနေတယ်တွေးတဲ့နေရာမှာဖုဒ္ဓဘာတိ၃ခုတည်းပဲလို့သူတို့ဆုလို့တယ်เนาะအဲ့ဒီမှာကာယဖုဒ္ဓဘာဖုဒ္ဓဘာတိကာယပฏิဟန္တနလက္ခဏံကာယပတ္တရာကိုထိခတ်ခြင်းလက္ခဏာရှိ กายวิญญาณตะกายวิญญาณสิทธิ์อิวิทยาภาวะรตังอายุหิอภิพุทโธกิสสาสิอิอารมณปิสิเนเจตุปิฤกิสสาอายุหิอภิพุทโธกิสสาสิอิพุทธะตัตเตวะโทพุทธะ
Tadi waktu kawinnya seidale, kosra pratana, ayo fedodia hutnya asesu tenai. Erima neye kahalu jitana, tiaga sarema mabau, mabalu kubaku si tetara. Sarema tadeku luni, hala, rubai ndara ngana ngora tau puta bayo. Suraniyama, ayungamara pobyare, taiwe gosara yugu byare kama rupadara gana radhawe, byare. Purabhajaro, patuvitido vayaso, mabhyaro uli. Mabhyaro, deve chanire, chanire ito chan, pudhidabandi putabha, avaradu visitantu putatiyamiwa, kaya padihanana lakana putabha aso. Ataka hau jibi ni yu bira si gonthare pali ilu mapiro. Sarema don shane na yega hau. Luk pali bone. Luk pali. Ero ti ni seya shi dhavi na? Ni seya shi dhavi zro. Nabhya tibiye nabhya ngadni nana yigo. Aku ditemirah deh, apa bima bawa mewu tu biar. Aku temirah deh, aku nafsa dene hari deh, apa bima, no? Aje ane ngapu sah siam, pay ngapu sah. Mira, mewu media lo, mudai bawa. Lagana, deh bima, lagana rada bisu pada bima. Di deh bara bima, ma bara ma mewu jalan, seda cha. Get all your own sorrow.